Vâng, sát thủ xong tiếp nhau chỉ là đồng bài bàn sẽ đạp cả phần dô rô bật khô tăng ọc khả lệ bỏ xong ạ nó mô tiện đi xong ạ nó mô tiện đi sẽ đạp cả phần dô tăng ọc khả lệ nó nhóm ná ạ nó mô tiện đi vậy đó phải bỏ mình nhột bỏ mình phải chẳng này nè xong thoại cùng bề rồi tận nạn trong bài đời sẽ cái này có rộp nâng đời sẽ cái này chỉ là thật là đặc vụng của sắp sắp cả đặc vụng xong thoại cùng bề thế ra nó thế ra có rộp đó ấn để mình rồi cái này cho một sạch đặc thù tạm cả lại chỉ là rồi thằng ấy xong chúng ta bố nhật nhôm từng ngọt này tiếng nói nó một tập sắc xá tiếng nhận nhóm sẽ đọc tam ca lại cục khả nghiệp nhận nhóm này Brisbane này Canberra nhận nhóm sẽ đọc tam ca lại có mình nhận nhóm này từ Australia này Campuchia này Amrit chẳng tay hay nông về li tham gia này để trải này cảm thấy sắc xá và thua Brisbane là bài đọc ăn cốt trả nền cây sắp tất cả nền bàn bây giờ lấy xe sắp rạm bì nè miền cây sắp bì bà sốt lấy dân bàn sắc xa màu tràn khai đề hai của dân sắc xa mùi sắp đá bì rệt trái mùi rệt trái bì màu nên là chẳng ngành kia nữa lớp bàn chọc bây giờ lấy xe sắp bà rồi nhận nhóm ăn mối chọc chấp cái đó lấy xe tôi cũng bảo thế này bảo hay cái trái này thật nơi khăn ông thằng ngày đọc bì cà khai bạ thầm mát sát khăn nằm chlời trái xe bồ thật sạc rái bì bòn bàm rối học sơ bàm trái năng thằng ngày chẳng thì mà phải mối khe mẹ thổ ná cho nằm vì con mà phải mối to tập từ to thì nhận nhau bàn ăn bình chóp nơi khăn ông bài đó lấy xe tập bằng vào đó nhóm nát mà phép nước bàn phần dưa bật khô nơi khăn ông nè bà sốt nê nê chìa bằng to tiết hay ai thà phần vô ở chọc nó không đẹp trái này có bán bộ vội preso nó không đẹp trái này cứ tiện tôn tới chùm môi nó bảo vệ này bảo vệ sáng nó chẳng này khẳng chồng bây giờ lên xe tập bộ phần nó cứ mên nè vị này dễ vẹn nó cứ tiện tôn chùm môi nó bảo vệ này bảo vệ sáng đọc preso bảo đọc preso bảo nè nông vẽ đầy mình sẵn cổ chô nó không bàn là sạc cả nắng vị này dẹo vậy thì bầy nắng cứ mình đọc bạc sốt bỏ thì mỗi bạc thẩm mẹ vị này dẹo thẻ rẻ sốt thì bì tu tì dẹo vị này dẹo thẻ rẻ sốt thì bầy tạ tì dẹo vị này dẹo thẻ rẻ sốt thì buôn chạy tọt thạ vị này dẹo thẻ rẻ sốt thì bàm bạc thẩm mẹ vị này dễ thể đẹp sau phần đẹp sau thì bổ mối tụt thì dễ vị này dễ thể đẹp sau phần đẹp sau thể đẹp sau phần đẹp sau thì bổ pi tạ thì dễ vị này dễ thể đẹp sau phần đẹp sau thì bổ bấy chạ tọt hạ vị này dễ thể đẹp sau phần đẹp sau thì bổ muốn sạch hậu xa phần đẹp sau thì đáp athi ca ra nạ sa mật hạ sau nè bây giờ lấy xe sắp bầm pi cho biết tổng bộ pi rồi hà sắp bàm to tay vào nâng cư trời bình vô lực nông rệt trời này bình to tiên hãy biết nâng dân bàn sẽ đập màu khởi thà ca sầm tay tục bày thà nơi khăn ông bà sốt cả đời có miền sầm tay nhằm pi vì nay bà bị chết nè chỉ vì sao cứ vì nay bà bị khổ bà bị khổ nè
นาวิเนยะวิเนยะนั่นคือประวินัยเถระนั่นคือเนี่ยตรงตรงวิเนยะเถระนั่นคือเนี่ยตรงตรงประวินัยในยังอจมทาวินัยทอยังจะอ่านวินัยทอวินัยทอจังนะนั่นธรรมดาวินัยทอนั่นคือเนี่ยตรงตรงประวินัยนะไอปัจจุบันนี้จะงี้บ่บ่ปิจิตนั่นไงธรรมดาสมบัยแต่มันแม่นงี้ไอ้ขนมจุ่มไตรซองก็ได้เอาแต่เข้าโลกเนี่ยศึกษาพระวินัยจะจำสตอดรอดหมดไอ้เนี่ยสวัสดีไอ้เจ้าดำตัดจุ่มเลี้ยบานั่นก็ชั่วท้ายเจ้าวินัยเท่าได้เนี่ยตรงตรงพระวินัยนั่งนะดังเปียดังพอจะเปียดไปรัวเราศาสนาเลยดังไงไอ้ขนมกาตรงตรงวินัยนั้นสำคัญนะอย่างเดียวจำปูวินัยโทบัสันเกียโลมันเจโทมันเจวินัยก็เมียนแต่งี้ก็มันกับน่ะบัสันเกียโลมันเจวินัยนั่นนะมันเจมันสกอลาบัตมันสกอลาหน้าบัตมันสกอลกระดูกกาบัตมันสกอลหุกกาบัตเกี่ยดาวเราโคตรดาวมันอายเป็นไหนใช่ก็ได้มันอายหลงงอบอธิกรบ้านนั่นก็เมียนแต่ชั่วโมงวินัยโถก็มันกับน่ะรัววินัยโถตอนละเนี่ยเจวินัยจะบาปล้วจะเลยขนมศาสนาบ่ขนมศาสนานะให้จิตใจคือเตี่ยตองตัวจมวยนั่งการรวมในหรือบ่บาปจิตในขนมศาสนาเด็กก็ตราแต่ยอดดังอันปีเปรียบในฝั่งใดนะเพราะมีสร้างกรรมคลักตราแต่มีเปรียบในตราแต่เตรียมตราตามเปรียบในบัสันเชียมันเตรียมตราตามเปรียบในเต้นั่นคือมันอาจจะสร้างกิจกรรมบานปองนะโดยเชียในวัดอะไรสมัยรัตนสามกีนี่นะได้ถัดในสายฐานนะแต่สามสับสายปีเนี่ยติดทำไมนั้นก็เลยได้ทำไมนี่ในเพลย์อีเวนท์โรดจะมาพลายนะบอกกรองไปสบานออกสลีนี้คือตรีริกกฐาปุตบอสัตนักกรรมการสมาชิกสมาชิกาปุตกะสมาคมปุตบอสัตต่างออกนี้รมเปรียงขนมกาเถื่อบ่นเถื่อบ่นมุ้ยในหนึ่งประเทศในทั้งไงทั้งหมดนี้ก็คือทั้งไงที่ดับใครผมเปล่านะไอ้ที่ดับแคมป์ปนั้นเรียบจำกรรมทีบันเวดในประเกียนประสังนะพอยังบานติงใดให้บันเต็มตอนบานเวประเกียนประสังแต่เวแต่ใดแต่กอดแต่ไอ้เนี่ยประเกียนประสังให้ประสังเราตรายจองใส่แม่จองใส่แม่สำหรับเพื่อในสังขกรรมเซ็งๆนะดังประตูในทั้งไงกับบกเด็กบ่ทั้งไงตีดับนะตีดับแค่เปล่าอย่างเดียวนะอย่างนั้นมาดังเป็นเบอร์ติดเนี่ยทั้งไงบ่อยเกิดแค่ทุกติยาศาสตร์ฉน้ำเฉลิ้วไตรสะปุตตะสักร้ายปีปอนปรางร้อยหกสับแปมตราบทั้งไงตีนับแค่กะกะดาฉน้ำปีปอนภัยมวยปองกรรมทีบอลนั่นคือเนี่ยกรรมทีบอลประกาศประสามกี้หนึ่งเวดได้ประเกียนประสังเวดได้เวกอดเวไอต่างอ่านนั่งประเกียนประสังดำใบประสังโลกทเวกขนมแปรวินัยคือจองใส่มาอย่างเดียวนะจองใส่มาพอ
น่ะน้องน้องคือมีนิมนต์ประสังมาโจรมปีขังไกรคือบุญวัดกันยองมีนประสังวัดไทยปุถียรามมวยประสังวัดไทยวัดธรรมกายน้องมวยพร้อมวัดไทยปีบ่ไอ้น้องวัดลาวปีได้น้องวัดลาวปีได้ป่ะจังนิมนต์ปีขังไกรบุญวัดให้รวมน้องประสังในขนมวัดและสมัยรัตนสามัคคีพร้อมปรามวัดจังหยัดโยมในกรงพิสบันต่างคณิยะไอเจยมาโจรวมดำไปประเกณฑ์งานสั่งให้นั่งโจรวมบนการประสามัคคีในทั้งไงเมื่อการแข่ตุติยศาสตร์ตรงทั้งไงติดนับแข่กระดาบนั่งเชียร์ดำนั่งรับเจยหยัดโยมพร้อมแบบนะไอโดยชราอันยันยมพอดในกราปเต็มสร้างเมียนไซมาแต่ตามดังมันดังท่ายังไม่ได้รับประสงตามบดาวัดเสียงเสียยมนัทมามันบานดังเรื่องบาโลได้ผลแต่โดยชราสู้ตั้งคือสร้างบานเรียบจำอ้อยเมียนไซมาแต่บอกนะในเกี่ยวเรื่องหรือบ่ประสงตามบดาวัดเสียงเสียผลแต่สำหรับวัดระยะสมัยรัตนสามัคคีนี้คืออ้อยแต่เมียนกันเลยในจีพมันดันคือในจีจันทรายหายฉะนั้นคือเต้าแต่อ้อยเต้าแต่อ้อยเมียนใส่มาจองใส่มานั้นในขนมกอดนั่งเพราะไอ้เมียนบับไปจิตมวยจุ่มนวลปวดบอสัตมวยจุ่มนวลมันบานยลหลังปีเก่งขนมแปลงเป็นในบอประสังเตเพราะไอ้เย็บไปเรื่องใส่มาไอ้นั้นเพื่อฉันคือหยัดโยมดังบับปิจิตเพื่อฉันนั่นคือสมเกลแต่เลยวัดแดงเมียนเปรียบเฮียเติมเมียนใส่มาบะเหมือนตอนก่อสร้างเปรียบเฮียหรือก็เหมือนตอนก่อสร้างบอดเต้เปลี่ยนเป็นสัตว์ไทยแบบบอดนั่งเหมือนตอนเมียนใส่มาได้บอดนั่งน่ะรอตำลอบเยียบไปนี่ต่อให้บอดนั่งตำลอบนั่งตำลอบแมนเตนเต้เราหอดเราทาวัดนาได้เมียนเปรียบเฮียคือเมียนใส่มาจังแต่มาลองอันนั้นตัวจีตุ่มรอบตัวจีแบบไปนี่เราโฮดอันนั้นเนี่ยโยนเข้าโดยประการเซ็งๆตามเป็นเรื่องใส่มานี่คือจีนะจีการสร้างดอกมัดบ่ประสังได้ประสังโลสร้างดอกมัดตีกันเลยนะโลโซจองเราตีกันเลยนะตีกันเลยโนแองได้ไอ้ชั่วทำเบียนใส่มานะมันเป็นตอแต่เมียนเปรียบเฮียเติมเมียนใส่มาเตยหยาดยมจนไอ้เมียนเปรียบเฮียให้จองใส่มาอัตรก็มันเมียนใส่มาได้นักน้องเปรียบเฮียนั่งไอ้เปียถ้าเปรียบเฮียนั่งเตียนซอสแปลมาทักจมโรอัตตอนใบแจเตยไปยังยี่ตามเปรียบเป็นไหนนะนะโปรฮะเปียถ้าเฮียเนี่ยนี่คือตู้เต่าถึงอมันท่าแต่กอดมันท่าแต่อบทานาสันลามันท่าแต่สลาธรรมสัพพีมันท่าแต่โรงอปอสถากีไอ้เต้คือโจรขนมเปรียวิเฮียต่างอ๋อวิเฮียเรียกน้องเปรียวจมโรแต่ยังสมัยปัจจุบันนี้ยังปลาเปรียวิเฮียนักได้ได้เลยปีก็ปีสลาปีสลาธรรมสัพพีไอ้จะดำจังเต้ยังอัดปลาอปอสถากีแต่เป็นสมัยปุตตะกาคือปลาอปอสถากีก็เลยในประสังโลกทวสังกับกรรมเซนเซนี่นอปอสถากรรมจะดำจังใส่มานั้นคือสำหรับประสังเนี่ยบวกน้องปุตตะสนาเราเตรียมทัวร์เก่งทัวร์กัมตอนหนุ่มมัดดีกลายนามุ้ยมันท่าแต่ในขนมก๊อตหรือก็ในขนมก๊อตตุ่มโบตรงเงลหรือก็ก๊อตตุ่มโบลเวงก๊อตเวงหรือก็มันท่าแต่ในขนมรุ่งขนมกุเฮียขนมหรือมวยก็ตีกับไลน์นามวยน่ะเมียนปัจจุบันนี้เรียกประคองเปรียบเฮียนั่งก็ได้ตีกับไลน์นาก็ได้ได้ประสังโลกซ้อนดอกมัดโลกจองโสดจองใส่มาตามเปรียบเห็นได้เตรียมเตาตามเปรียบเห็นได้เมียนกับนัดดำเนินเตรียมเตาอันนั้นคือจิตตีกับไลน์สำหรับประสังโลกทัวร์ซองกับแกมเซิงเซิงเมียนกับธนกแกมเมียนอปอสัตถกแกมเมียนปัปปิจิกแกมเจนามน่ะไปฉะนั้นยังดับยังสักสาวยโยลหลังปีวินัยปะประสังเตอร์
คืออัดนอมเนียยลเข้าเตะหรือก็อัดนอมเนียในยิเข้าเตะนะมันเมนตาแต่เมียนเปรียบวิฮีโดยยังสมเกลือเปรียบวิฮีทมทมนั่งบานเมียนใส่มาบ่อเมียนเปรียบวิฮีเตะเมียนใส่มาดังคือมันจังเลยนะสมัยปปุตกองปัจจุบันนั้นคนจะหยัดโยมสดับเมื่อเปรียบวินัยพระองค์ตรงสมได้เปรียบวินัยเพียบผมมวยเมียนชิดานะนะได้เปรียบวินัยเพียบผมมวยนั่งก็จะหยัดโยมเมื่อเจ้าตัวใบโรยหอบใบโรยหอบตัวมวยหอบตัวปีไอเจ็ดดาวนั่งคือได้ชิดานะใส่มานั่งพระองค์เอาไอ้ฟืนยางโต๊ดมาพายไปเข้าไอ้กวงมาพายมวยองบานยางโต๊ดพัดยางท้อมคือใบโยยบ่ใบโยยจังกลายคลาวัดคลาพิเคราะห์นักบุญปรามรอยอ่างไอ้เนี่ยยอมเตร็ดเฟอร์สร้างกับกรรมน่ะไอ้บัสันเฉยเยี่ยปีกาขวงเตร็ดโยกลายถมจังใบยังเยี่ยปีอักเกียใบยังเยี่ยถ้าก่อสร้างพอสุดท้ายเกียถมถมจังเงยเมียนนาเมียนเลยก่อสร้างได้ปะน่ะดังกรณ์จังเกณฑ์อยู่เรียบจูนท่าเรื่องการจองไซมานี่คือรับประสังเราเตร์ฟเฟอร์สังกับการเซ็นเซ็นเราเตร์สังกับมัดตีกันเลยนะได้สังกู้มอมาทายางโต้ประสังไอ้กวงจองมาเพย์มวยอังยางท้อมอันนั้นคือมันกำหนดเตะจังเราพร้อมเปลี่ยนจองมาตีกันเลยนักเลยนั่งให้น่ะมันทาแต่ขนมกอดมันทาแต่ขนมสลามันทาแต่ขนมไปเฮียหรือก็มันทาแต่ขนมกูเฮียพนมไอ้นาเต้คือได้ไอ้จองบานต่างๆจังวัดเรียสมัยรัตนสามกีการในวัดตะฟดไว้นั่นก็จองมาดองนะฮะแล้วโมกไรทำไมนั่นไรจองมาดองเตี้ยดับไปตกเจียตีกันเลยทัวร์สังกกรรมบอกประสังเมียนกับธนกรรมเจดามบอกนั่งเยดักไรนั่งก็นะโจตอนนั่งติดเตยดับใบบานเจียจำได้ดังดาวก็จะหยัดโยมเนี่ยบานโจมสนามปะโทนักนองเดือดใจนี่บอกตาเต้ยมนาธรรมานังปัญโยประโทนักนองประโซนี่นี่ลองวิ่งในเยาะเวะเวะได้ในเยี่ยมปีแปรวินในบ่ประสังน่ะได้เมียนดาวประโซนไปดาวเลยใส่สับปรมปีเจ้าปีตุ่มปัวปีร้อยห้าสับปรมต่อเต้ยนั้นประโซตีมวยเมียนชมทาปะถึงเวะวิ่งในเยาะเทเรศโซนบ่ไอ้ก็มันเวงเทประโซนนั้นมวยปัวนั้นมันตัวมันเป่งพอจอดอัพโซตีปีเดียวนะพระองค์ตรงสมได้ทำมาเนี่ยไปเข้าแต่งหลายไปเข้าประกอบได้ทบประปีย่างชมทาวิในเถ่าเนี่ยตรงแปลเห็นในยังอ่านยังตั้งดำไปสรุปสดับนะวิในเถ่าคือเนี่ยตรงแปลเห็นในทบประปีย่างนั้นเบียนเอาไว้คลายหยาดยาวนะตีมวยคือไปเข้าสกอลาบัตตีปีสกอลานาบัตตีใบสกอลเลหุกาบัตตีบุญสกอลเกรุกาบัตตีแพรมเจเนียเมียนเซลตีประมวยเจเนียบานเป็นลมบ้านเราเชียนถึงบุญตีประปีเจเนียบานเราเจโตอยู่มดดังปัญญาอยู่มดดังคือประกอบในทบผมปริยานั้นชมทายเจียวินในโทว่าเนตโตรองแปรวินในต่อไปมันเมียนตูนตีมันเมียนดำในนกนองจูมันไตรสังสลาอนุกุลสลากุลก็ได้อ้อยแต่เมียนโทรปรมปียานี่ฮาวทายวินัยโทรไปเข้าหายบ่นะตีมวยนั่นคือสกอลบัตอาปัตเตน้องแปรโมทาเกติยาตรอยอย่างเดียวนะอาปัตเตน้องแปรโมทาเกติยาตรอยหรือก็การแบบประดเข้าหายเมียนโตอาบัตอาบัตนั่นยังไงจะทำเจตโตกับบ้านเกติยาตรอยกับบ้านเป็นตรอยมันได้ท่าพอประดก็ลองแต่แค่บอสอันนั้นคือตราบัตตราบัตบัตตรงทีนี้คือในเยี่ยมปีบัตบอสเปรียบเข้าสร้างในเบนผมประกอบองเนี้ยอย่างนั้นตีมวยบัตปราชญ์ตีปีบัตสร้างเคเรเซตีใบบัตทอลิจัยตีบัวบัตปาเดเตสันยะตีพระบัตปาจิตยะตีผมมวยบัตตกก็ที่ผมเปิดบัตรตกเพียเสร็จนั่นคือบัตรผมเปิดกองนั่งไอ้ก็ตัวตามสิขาบอดแดงมีนหรือขนมแปรเห็นในเย่เต๋อหยันยมดับสายโยดได้บอกเห็นในบอกประสงค์แดงมีนจ
จำนวนปีเมื่อไม่ป้อนประทอมขันฉราและหยั่นย้อมนครองแปรวินัยใบดานั้นคือจำนวนดับดับใบเพียบจำนวนดับใบเพียนั้นเป็นเพียมวยดับเพียดับใบเมียนวิเพียงนะปิโคบิเพียงนั้นคือเมียนบุญเพียบได้อย่างปีเสกขาปอดปอปิโคปีรอยไปเปล่านั้นคือปีเพียงว่าดับเพียบุญนะเตะโตจมวยหนาบัดปปะละกองนั่งเมียนสิกขาบทคลาสเตะโตมาบัดประจักบัดประจักเมียนบุญจังเต๋อไอสิกขาบทเตะโตมวยสังเคราะห์เมียนดับใบจังเต๋อเตะโตจมวยนั่งอาเดียปีเตะโตจมวยนั่งนิสักเยะปาจิตเยะสามซับสถิกาปาจิตเยะการสับปีสิกขาบทเกี่ยวสับพรำไอ้หนึ่งอธิการณะสมัทฐานเนี่ยโทรสำหรับรงงอบอธิกรผมเปิดเตียบมาโบตบานปีโรยผมเปิดไอ้นักเราไปดับบวนหนังบวนเพียหนังนะไอ้เขาในเพียงเพียแปรมไอ้เจ้าดาวเพียประมวยเพียผมเปิดเพียผมใบใบเพียนั่งจีมหาวิ้ยเพียผมบวนเพียดับเพียดับมวยจีกับปีเจ้าเหล่าวิ้ยดับปีดับใบกับปีปะดับวาระเพียบผมมวยดาวเพียบผมบุญนั้นเพียบผมมวยดาวเพียบดับเพียบผมมวยดาวเพียบดับปีดับมวยนั้นอย่างเยี่ยมปีมหาเวทใบเพียบเกี่ยวกับเวทใบเพียบนั้นเพียบผมมวยดาวเพียบดับมวยใบเพียบนั้นคือในเย่นักน้องขันตะกะมาภัยปีขันตะกะเมียนมหาขันตะกะเมียนอปาวซอดขันตะกะวาโซปัญญาเกะขันตะกะปวารณาขันตะกะจำบัดขันตะกะเพศเจ้าขันตะกะไอเจ้าดาวมจังเตอร์นั่นคือเยปีแปลเป็นในบอกเรียบเขาสั่งเขาแฮตเตอร์ปีโจโลเวะเพียผมใบนะเพียผมบวนเพียดับเพียดับมวยเนี่ยผมบวนดับดับมวยนั่นโจโลเวะนะนักน้องในเย่นักน้องขันตะกะได้เมียนกรรมบัดขันตะกะเจ้าดาวนะเพียดับปีดับใบบางกับปีปะดับวาระนะเรียกเป็นในนะครับจังอาบัตได้เบียนผมเปิดกองนั่นคือมีนักน้องเรียกเป็นในแต่งดอกใบเพียรนางไอ้สกอลอาบัตเนี่ยแต่ถ้าสกอลอาบัตนั่งสกอลถ้าอาบัตนั่งเกี่ยบัตประจักษ์น่ะได้ไปเข้าต่อลายเตาให้เตาสักเช่นอาบัตนั่งเกี่ยบัตสังเกตเสียไปเข้าเตาให้เตาโจตัวสังดำใบผมเปิดบ่อหรือว่าบัตนั่งเกี่ยบัตทุลิใจบัตนั่งเกี่ยบัตเดตเต้แต่ไหนเยอะไปจนแต่เยอะตกตะเพียเซ็ตบัตรจังพรามกองนั่นคือเตรสมได้จะไปเข้าพองคณีไอจะเดิมจังเต๋อจังสกอลาบัตรดังตีมวยนั่งพอสังเขปตะไดเมาตีปีสกอลานาบัตรอานาบัตรไม่ได้ดักการเหมือนเตยกิริยาเหมือนเตยอัตราบัตรตีฮะอานาบัตรนั่งเมียนจันจุ่มน้อยปนแต่กันเนี่ยเกณฑ์เรียบจูงคนจะหยาดยอมท่าที่เขาโลกดาตั้งสับแต่เชื่อนสัตว์เชื่อนสมอยด้วยก็เชื่อนบังเกยงอบจังเต้แต่โลกอัตมีนเกียรตินาเต้ดาพอตั้งเงียบเมื่อร้อยเคยสัตว์มางอบจังเต้ดังเชี่ยนาบัดนะในทางมันตราบัดเต้เพราะอัตมีนเกียรตินานั่งจังนะพอนะนั่งไงดาวดาวทับิเขาโลกกัดดาวสมาวรัวนั่งตราบัดบรรเทาไปได้โลกได้ทั้งโลกอาเมียนเจตนาหนังการได้บรรเทาไปจบเชิงโลกต้องได้สมาวนั้นนั้นว่าเชี่ยนาบัตรบรรเทาโลกอาเมียนผมนองนั่งทัวร์อ่อยได้ที่นั่งจังต่อนั่งไปถ่านาบัตรนั่นนะนั่งแคบแคบมากนั่งสกอลนาบัตรไอ้สกอลเหลือหกแกบัตรเหลือหกแกบัตรนั่นคืออับบัตรสราลอับบัตรสราลนั่นคืออับบัตรได้ไปเข้าโลกเตยให้โลกไอ้สมได้ได้ได้ยังไม่ไปเข้าพองคะแนนนั้นคือประกอบด้วยองค์3ตี1คือสกอลบัตตี2สกอลวัตถุได้ខ្លួនត្រូវตี3ตั้งเจตนาวีนะประกอบด้วยองค์3นั้นคือสมได้อบัตนั้นដាច់ហើយបងអបัต5កងជាអបัตស្រាលគឺទី1ធុលច័យទី2ปาเดเตสันยะตีใบปาจิตยะตีบุญตุกตีพรำตุกเพียสัตนั่นคือบัตรพรำกองนั้นในขังจองนั้นเจียเลยหกกาบัตรเขาแต่ให้เราดัง
ตัวของพ่อให้ลดตังเกียร์ตันแล้วโจ้ตัวสมดายบัตรจะไม่ไปควบความคะแนนไอ้ตีบุ้นสกอร์กระรุกกาบัตรกระรุกกาบัตรกับบัตรทวนนั่นคือสมดายบัตรปีขังเดิมบัตรปรายจักนะบัตรสังเกติเสบัตรปรายจักเตาให้เตาสักใจไปเขาสักใจไอ้บัววิ่งบ้านบัววันจะสร้างเหมือนแน่วันเต็มเหมือนไอ้บัวจะไปเขาวิ่งบ้านเลยไอ้ตีปีนั้นสังเกติเสนั้นเราให้ลดเราโจทย์เราสังดำไปทัวร์ดำไปสมาธิในวัดบ่อหรือวะประพฤติวัดบ่อหรือวะให้ประพฤติวัดเมียนนัดโดยให้ประสังลดความเพียรกรรมหายโมจิไปขบบ่อสดมิงธรรมดาไอ้เต้คือไอ้เราจะไปขบธรรมดาบ้านอ้อยแต่ประพฤติวัดแล้วขนมบ่อหรือวะนั่งหายบ่อวัดสกามนั่นคือบัดปีขังดาวนั่งจีกรุกแกบัดปอมจังไปขบตรัสกอลตีแปรมจะเนี่ยเมียนเซลนี่สกุลรวมน้องปลาเต็มเมาปลาเต็มเมานั่นคือสิครับวัดโดยผิดปลาในบ้านรอบใบใบนั่งเมียนประจักษ์บนสองเขตเซลใบจันทร์นั่งลบสักแซ่แจจำตรวจตรองบ้านหล่อบอร์บอร์อาจารย์โกจระอาจารย์คือเก่าประเตรมเตาหล่อโกจระคือทางกาทเวกาสกอลพลาวกูเตอร์พลาวเหมือนกูเตอร์คือเราในทางเตาตรองน้าเด็กปปุตเพลาน้าเด็กปปุตตรองห้ามเพลาน้าเด็กปปุตตรองอันหนักนะเพราะธรรมดาการเอาไปโจเตาเพลาได้เหมือนกูเตาตราบัดได้นะเพราะโดยจะโจตะบันบาดนะน้ำบอลเด็กเป็นสตรีเปชชาเด็กปปุตตรองห้ามนะนั่นก็อาโกจอจังตรวีนะให้เซนเซนเจจังตาเตรียมสระเตรียมอะไรอย่างเดิมนั่นอาโกจอจังตรัสเกตีกูจอกอะไรนะได้กูเตอร์นะมาทาตะบันบาสก็เตอร์ดังทางเตียนะได้ยันยมเมสเทียจะดำจังต่างนั่นคือตีแปรนั่งบ่เจเนียเมนเซลออไอตีประมุ้ยเจเนียบานตามปรัชนาเราเชียนถึงบุ้นคือครองตีนี้สำนักโยรูปเชียนบุ้นเจียเจตกันในอ่ะยโรนเอจะสอกขนมไปจากบ้านคือโรนเอจะสอกขนมสอกข่าวเฮระทัวคือนกขนมเชียนนกเชียนสมาบัติอันต่อนะสังเข็บปนังเต้ที่ผมเปิลจะเนี่ยบ้านเจโต้หมดปัญญาหมดเตี่ยโต้จะไม่ลกกระแสนกขนมตีนี่นั่นไงมันเป็นอาสวะเพราะออตในอาสวะนั่นคือขนมอัตนาในนี้ตรัสลับปัญญาชราในหายเงียบเงานะตรัสปัญญาชราในหายเจตโตหมดนั่นคือสมดาวดาวเชียนในเจโลกตระนั่นไงสมดาวดาวเชียนในเจโลกตระแต่ยังหาทางอัปปนาสมาธิคนแต่โจดอกน้องโลกตระเชียนเดียนเจตโตมวยนั่งปฐมเชียนสตาปฐมเบะดอกโหดาวจะตัดเชียนอารหัตตเมะไอจังเต้ให้นั่งพัลน่ะปฐมเชียนสตาปฐมพัลจะได้โหแหกจังเต้ปัญญาไปหมดเลยสมดาโยอรหัตพอลตรงตีนี้ปอมมันเมียนอาสวะกันเลยเตะปรออเตอร์ในอาสวะกันเลยนั้นเตอร์ปรปเตอร์น่ะชมทาเอเซวันโตตุคาสะจิติมพอดในสิกได้ตกสลบมาเป็นมาไปเข้าประกอบไปทั่วปรัมปียานี้เอาชมทาเจียวไปในทั่วไปเข้าเนี่ยตรงตรงประเด็นในปอตีมุ้ยสกอลาบัตตีปีสกอลานาบัตตีใบสกอลเลหกกาบัตตีบนสกอลกรุกาบัตตีประเมินเซลล์อ๋อตีประมวยบานเอาเชียร์ถึงบนมันลำบากตีประปีบานเอาเจตโตมดนังไปเนี่ยเป็นมดเป็นนังออกละมองบานเอาเรื่องนะกระโซตีปีตุติยะวินิยะเทเรโซนไปดอเลเซตเปิลตัวปีรอยไปปีรอยหาตัวประมาณไหนน้องนี้ก็ปองได้ปีไปเข้าประกอบทบของปริญญาพอทาวินัยทบไปเข้าได้ไอ้น้องนี้คือเข้าแต่มวยแต่นั้นอย่างนั้นเข้าแต่มวยจุ่มน้อยเตะพอมวยจุ่มน้อยเตะคือโดยขณีอ่ะปองเข้ามวยจุ่มน้อยนั้นคือเข้าจุ่มน้อยตีปรำนี่ตีมวยสกอลาบัตตีปีสกอลานาบัตตีเบสเกิร์ลฮุกกาบัตตีบุนสเกิร์ลครุกกาบัตในขณีอย่างนั้นเป็นประโยชน์เตะตีปรำเนี่ยเจ๊จำสตอร์รถมัดเราปาเต็มหม้อเต็มปีโดยปริศนาโดยเจ๊จำปาเต็มหม้อเต็มปีปาเต็มหม้อเต็มปีคือไปเข้าปาเต็มหม้อต้องไปเข้าในปาเต็มหม้อก่อนนะ
ไอ้มันเงียบเงียบในเจ้าจำเต้บ่อยเยอะยี่ปีปาแต่หมดตั้งปีนั่นนั่นติดนะในเจ้าจำสมัยแบบปวดนั่งสมัยนี้รถเตะบอมบ่าเตี๋ยปองจังน้องนั่งมันเป็นโยไรฉันได้กระนั้นเจ้าท่าปาแต่หมดตั้งปีนั่นคือปีเข้าปาแต่หมดมวยปีเข้าในปาแต่หมดมวยปองนั่นเด็กขอกเนี่ยนั่นคือขอกตรงนั้นไอ้ที่ประมวยคือบ้านเราเชียนแต่บนมันลำบากที่ผมเปิลบ้านเราเจตโตแบบมดน้ำปังเงาแบบมดได้แบบประเทศเหมือนเป็นอาสวะประเทศเจริญโลกตระหนักเนี่ยนั่งประสบตีตีปีนั่งนะมันเป็นโยชนเด็กรถโดยเนี่ยไอ้ประสบตีใบตัดติยะนะตัดติยะวิเนยะเทเรโสดนะโสตีใบนั่นคือตัดติยะวิเนยะเทเรโสดไปดาเลยแซ่สับผมเปิลสับผมปีโรยฮาสับผมมวยน้องน้องก็ปอมได้ปีปีเข้าประกอบด้วยทอผมเปิลชมาทำเป็นในโทในเคลียร์ไอ้ข้อแต่มวยจมดักได้ตามยมนัทมาเป็นมือนั้นคือข้อแต่มวยจมดักเต้คือข้อจมดักตีพรามได้อย่างเดียวนะข้อจมดักตีพรามได้นะตีมวยคือสกอร์ลับบัตตีปีสกอร์ลับบัตตีไบสเกิลเลยหกกับบัตติบุญสเกิลกรุกับบัตเนี่ยข้อที่แปดนั่นคือจินเนียเมียนเจ็บเจ็บจุ่นที่แปดเนี่ยจินเนียเจ็บจุ่นมันเคลงโคลงข้างบินได้บินได้ถ้าจินเนียจมเนียงนะจินเนียจมเนียงข้างเปรียบบินได้นั่นคือตรงเปรียบบินได้บ้านละอหนึ่งเจ็ดจมบ้าในเปรียบบินได้มันท่าสิกขาบอดนั่งไอ้เตะตรงจมวยนั่งบัตนามวยเต้คือโลสตัดจมเนียงให้โลตรงบ้านละอนั่นที่แปดนั่นก็ไอ้ที่ประมวยบ้านเชียนถึงบนมันลำบากที่เปิลกับบ้านในเจตโตมดลำปางเงาหมดโดยขณีย์ช่างนั่นคือประสบที่ใบถึงแคบปนังประสบที่บุญตะที่จะตดหะวิเนียเทเรโซดไปดอเลเซตับผมเปิลตับบัวปีร้อยห้าตับผมเปิลได้ว่าผมได้ปีปิดเข้าประกอบด้วยท่อประปียางชิมอทาวินในโทได้จังดองตีนี้คือเมียนกาขอกเนียขอกเนียจมวันนึงประสบมนมนคือขอกเนียปีจมหนักเงียบยอมนะนะขอกเนียปีจมหนักจมหนักตีแปรมันตีแบบมวยเปล่าจังตีมวยคือสกอลับบัตตีปีสกอลันับบัตตีใบสกอลกระเลหุกาบัตตีบุญสกอลกระรุกาบัตนั่นคือสังเข็บสังเข็บมอนะเราไอเปลี่ยนนักปัญญาคันดังหายไอตีแปรมเนี่ยจะเนี่ยบานเอาปอบเป็นในเวียซาโนสเตกวิจีคือจะเนี่ยเราเลิกเกียรติบ้านน่ะจะเนี่ยเราเลิกเกียรติบ้านปอเราเลิกเกียรติบ้านแบบเกียรติคลาปีเกียรติคลาใบเกียรติบุญแปรมเกียรติเราหดดรับเกียรติเหมือนอ๋อจังเตอร์ไอบานจะเนี่ยจะเริ่มแต่ดาวอาการะนั่งอุตตินี่คือสุดดาวโยปิโคได้เจ็ดจำในขันตะกะนั่งปะเดวาระเวทาอุตติอาการะอุตตินี่คือสุดดาวโยปะเดวาระมาภัยปีได้เมียนขันตะกะภัยปีขันตะกะภัยปีได้เมียนมหาขันตะกะจะดำจังเตอร์ไอ้นั่งปะเดวาระดอกผมมวยน่ะนั่งฮาธาอาการะนั่งอุตติครั้งที่นี่ก็ไอ้นั่งเราเลิกเกียรบ้านนั่งตีแปรมนะตีประมุ้ยจีเนะดังจะบ้านเราสัตว์ต่างหลายประตากรรมเนี่ยเมียนในกรรมสักตาเงียนดังถ้าสัตว์ต่างหลายนั่นคืออันโตต่อตามกรรมน่ะนั่งตีประมุ้ยนั่งผมไอ้ตีผมเปิลนั่นคือจีเนะบ้านเราเจโตไปหมดนั่งปังเงาไปหมดน่ะบ้านเราเจโตไปหมดนั่งปังเงาไปหมดได้ประตูเจอโลกตระโดยบางปัญญาขันดามหายนั่งประโซตีตีบุญนะน่ะจะตดท่าวิในเยะเทเรโซต์ปอแคบแคบปนังใจผมไปเบ่งจองไปบานจอบเงี้ยนี้ย้อมมือมือ